ఇప్పుడు డాక్టర్ కేర్ హోమియోపతి ఆంధ్రప్రదేశ్ తెలంగాణ అన్ని బ్రాంచ్ల్లో ఫ్రీ కన్సల్టేషన్ మరియు 25% అన్ని మందులపైన గొప్ప డిస్కౌంట్. అపాయింట్మెంట్ కోసం వెంటనే కాల్ చేయండి 7337550280 7675007000. చాలా మంది దగ్గు సమస్యతోటి బాధపడుతున్నారండి. ఇప్పుడు దగ్గు అనగానే కరోనా రావడంతో చాలా మంది భయపడుతున్నారు కూడా, నాకేమైపోయిందో నాకేమవుతుందో అని డాక్టర్ కన్సల్టేషన్కి వెళ్ళడం కూడా మానేస్తున్నారు. అలాంటి పొరపాట్లు చేయకండి. మీకు ఎలాంటి ప్రాబ్లం ఉన్నా కూడా ఫస్ట్ డాక్టర్ కన్సల్టేషన్కి వెళ్ళడం నేర్చుకోవాలి. అది అలోపతి డాక్టర్ దగ్గరికి వెళ్తారా, ఆయుర్వేదిక్ డాక్టర్ దగ్గరికి వెళ్తారా, లేకపోతే మీరు అక్యుపంక్చరిస్ట్ దగ్గరికి వెళ్తారా అన్నది మీ ఇష్టం అండి. ఇప్పుడు ఆస్మా పేషెంట్స్ ఉన్నారనుకోండి, ఫర్ ఎగ్జాంపుల్, అంటే నేను మొన్న రీసెంట్గా చూశాను. ఒక పేషెంట్ నా దగ్గరికి చాలా సీరియస్ కండిషన్లో వచ్చారు. అంటే అలోపతి డాక్టర్స్ ట్రీట్మెంట్ తీసుకుంటూ ఆ డాక్టర్స్ అవైలబిలిటీ లేకపోవడంతో నన్ను సంప్రదించడం జరిగింది. అలాంటి పరిస్థితుల్లో ఉన్న వాళ్ళకి ఒక చిన్న చిట్కా చెప్తున్నానండి. అంటే డాక్టర్ అందుబాటులో లేనప్పుడు మిమ్మల్ని మీరు ఎలా కాపాడుకోవాలన్న విషయాన్ని చెప్తున్నాను. ఇప్పుడు వాళ్ళకి ఆయాసం వస్తూ ఉంటుంది, అంటే పేషెంట్కి ఆయాసం వస్తూ ఉంటుంది, వాళ్ళు చేసుకోలేరు, ఇది పక్క వాళ్ళు చేయాలన్నమాట. అంటే ఏదో ఒక హ్యాండ్ తీసుకోండి, వాళ్ళ హ్యాండ్ పట్టుకోండి, ఇక్కడ మీరు గట్టిగా ప్రెస్ చేయాలి. ఇప్పుడు ఈ హ్యాండ్ లెఫ్ట్ హ్యాండ్ తీసుకున్నారు, ఈ ప్రదేశంలో మీకు పాయింటర్తో చూపిస్తాను. ఈ ప్రదేశం తీసుకోవాలి, ఇక్కడ గట్టిగా ప్రెస్ చేయాలి. ఇలా ప్రెస్ చేయడం వల్ల వాళ్ళకి ఆయాసం కొంచెం కంట్రోల్కి వస్తుందండి. అంతేకాకుండా ఇమ్మీడియట్గా మీరు ఇక్కడ ప్రెస్ చేయండి. అంటే క్లాక్ వైజ్ యాంటీ క్లాక్ వైజ్, క్లాక్ వైజ్ యాంటీ క్లాక్ వైజ్. అంటే పేషెంట్ చేసుకోలేరండి, ఇది పక్క వాళ్ళు చేయాల్సిన పని. ఎవరికైతే ఆస్మా పేషెంట్స్ ఉన్నారో, ఎమర్జెన్సీ కండిషన్లో ఆయాసం కంట్రోల్ కానప్పుడు ఇమ్మీడియట్గా ఇక్కడ మీరు ప్రెస్ చేయండి. వాళ్ళు నాకు తెలిసి కొంచెం పెయిన్ ఉందని అంటారు, పెయిన్ ఉందన్నా కూడా మీరు పట్టించుకోవాల్సిన అవసరం లేదు. క్లాక్ వైజ్ యాంటీ క్లాక్ వైజ్ చేయాలి. ఇక్కడ ఇమ్మీడియట్గా ప్రెస్ చేయండి. ఈ ప్రెస్ చేయడం వల్ల ఏమవుతుందంటే లంగ్స్ అన్నవి యాక్టివేట్ అవుతాయండి. తర్వాత పేషెంట్కి చెప్పండి ఈ ముద్ర వేయమని చెప్పి, ఈ ఫింగర్స్ని ఇలా ముడవాలి, ఈ ఫింగర్ తోటి ఇలా పట్టుకోవాలి, నా రైట్ హ్యాండ్ ఉన్న డైరెక్షన్లో తిప్పాలండి. అంటే ఎవరికైతే బ్రీత్ ప్రాబ్లం ఉందో శ్వాసకోశ ముద్రని వేయడం వల్ల బ్రీతింగ్ అన్నది అందుతుంది. ఇది టెంపరీ రిలీఫ్ మాత్రమేనండి. మీకు కంప్లీట్ క్యూర్ కావడం గురించి కంపల్సరీగా అక్యుపంక్చర్ ట్రీట్మెంట్ తీసుకోవాల్సిన అవసరం ఉంది. ఎవరికైతే అక్యుపంక్చర్ ట్రీట్మెంట్ అవసరం అనుకుంటారో వాళ్ళు ఉషారాణి న్యాచురోపతి క్లినిక్ని కన్సల్ట్ అవ్వచ్చు. మంది చింతల్లో సురేందర్ రెడ్డి గార్డెన్స్ దగ్గర క్లినిక్ ఉందండి. బిహెచ్ఎల్లో ఎంఐజీ 2146లో కూడా మన క్లినిక్ ఉంది. ఆస్మాకి మంచి ఉపశమనం అండి అక్యుపంక్చర్ అన్నది. 80% వరకు మనం రిజల్ట్ తీసుకురాగలము. పేషెంట్స్ ఎవరు కూడా కంగారు పడాల్సిన అవసరం లేదు. ఇన్హేలర్ కూడా లేకుండా మనము చేయొచ్చండి. అనాహిత చక్రాన్ని యాక్టివేట్ చేయాలి. ఎం అన్న శబ్దాన్ని మనము ఎక్కువ సార్లు చేసుకుంటూ ఉండాలి. ఎం ఎం ఈ విధంగా శబ్దాన్ని చేస్తూ ఉండండి. ఎవరైతే లలితా సహస్రనామం చదివే అలవాటు ఉందో వారందరూ కూడా ఓం శ్రీ అనాహితాబ్జ నిలయాయ నమః అని 108 సార్లు అనుకోవడం వల్ల కూడా మనము అనాహిత చక్రాన్ని యాక్టివేట్ చేయొచ్చు. అంతేకాకుండా నేను ప్రేమ సంపన్నమైన జీవాత్మను అని ఈశ్వరుని నుంచి ప్రేమను మన జీవాత్మలో నింపుకోవడం వల్ల కూడా మన లంగ్స్ని మనం యాక్టివేట్ చేయొచ్చండి. ఎవరికి ఎలాంటి సమస్య ఉన్నా కూడా ఉషారాణి న్యాచురోపతి క్లినిక్ని సంప్రదించవచ్చు. 7995937939కి వాట్సాప్ మెసేజ్ కూడా చేయొచ్చు. ప్రాబ్లమ్స్ ఉన్న వాళ్ళందరూ కూడా మీరు ఇక్కడ కామెంట్ రూపంలో తెలియజేస్తే మీ ప్రాబ్లమ్స్కి తగినవి కూడా నేను వీడియోస్ క్రియేట్ చేసి మీకు అప్లోడ్ చేయడం అన్నది జరుగుతుంది.